비행기 조종사인 저는 6년 전 생사를 넘나드는 절박한 상황 속에서 사하라 사막에 불시착했습니다. 그 고독과 절망의 한가운데서 저는 황금빛 머리카락을 가진 별에서 온 듯한 신비로운 소년을 만났습니다. 어른들은 아무도 이해하지 못했던 저의 코끼리를 삼킨 보아뱀 그림을 그는 한눈에 알아보았고, 마치 오랜 친구처럼 제게 양 한 마리를 그려달라는 엉뚱하지만 진지한 부탁을 건넸습니다. 그의 작은 별에는 허영심 많고 까다롭지만 세상에서 가장 아름답다고 믿었던 꽃 한 송이가 있었습니다. 어린 왕자는 유리 덮개를 씌워주고 밤에는 바람막이를 해주는 등 그 꽃을 정성껏 돌보았습니다. 하지만 꽃은 끊임없는 요구와 변덕스러운 말들로 어린 왕자의 마음을 아프게 했고, 너무 어렸던 그는 꽃의 진심을 헤아리지 못한 채 그녀의 말들 너머의 사랑을 보지 못하고 별을 떠나기로 결심했습니다. 떠나는 순간 꽃은 비로소 가시 뒤에 숨겨왔던 진심을 드러내며 그동안의 행동이 서툰 사랑의 표현이었음을 고백하고 그의 행복을 빌어주었습니다. 어린 왕자는 뒤늦게 후회했지만 이미 철새들의 이동에 맞춰 떠나기로 한 뒤였습니다. 어린 왕자는 여러 별을 여행했습니다. 첫 번째 별의 왕은 온 우주를 다스린다고 주장하며 어린 왕자에게 신하가 되라고 명령했습니다. 그는 오직 합리적인 명령만을 내린다고 했지만 실상 그의 권위는 아무도 없는 별에서 혼자만의 만족을 위한 것이었고, 어린 왕자에게는 공허하게만 느껴졌습니다. 두 번째 별의 허영쟁이는 오직 자신을 향한 칭찬과 박수만을 갈구했고, 어린 왕자는 잠시 그의 요구에 응해주다가 이내 단조로움을 느끼고 떠났습니다. 세 번째 별의 술꾼은 술 마시는 자신의 모습이 부끄러워 그 부끄러움을 잊기 위해 다시 술을 마신다는 모순된 고백으로 어린 왕자를 깊은 우울함에 빠뜨렸습니다. 네 번째 별의 사업가는 쉴 새 없이 별의 숫자를 세며 자신이 그 별들을 모두 소유한다고 주장했지만 그 소유가 별들에게 아무런 유익도 주지 못하며 자신에게도 진정한 기쁨을 주지 못한다는 것을 어린 왕자는 간파했습니다. 이 어른들은 하나같이 자신만의 세계에 갇혀 어린 왕자에게는 이상하고 이해할 수 없는 존재로만 보였습니다. 다섯 번째 별의 가로등지기는 1분마다 해가 뜨고 지는 별에서 쉴 새 없이 명령에 따라 가로등을 켰다 껐다 했습니다. 그의 별은 너무 빨리 돌아쉴 틈조차 없었지만 그의 행동은 적어도 자신만을 위한 것이 아닌 무언가를 위한 의미 있는 일처럼 보였습니다. 여섯 번째 별의 지리학자는 탐험가들의 보고에만 의존해 거대한 책을 만들었고, 꽃처럼 더섭는 것들은 기록하지 않는다며 어린 왕자에게 지구 방문을 추천했습니다. 그는 어린 왕자의 꽃이 곧 사라질 존재라는 사실을 무심하게 언급하여 어린 왕자의 마음에 다시 한번 슬픔을 안겼습니다. 마침내 도착한 지구는 그가 상상했던 것보다 훨씬 거대했지만 처음 발을 디딘 아프리카 사막은 텅 비어 있었습니다. 그곳에서 그는 달빛처럼 차가운 색깔의 뱀 한 마리를 만났습니다. 뱀은 자신이 만지는 것은 누구든 왔던 곳으로 돌려보낼 수 있다며 어린 왕자가 자기 별을 너무 그리워하게 되면 그때 도와주겠다는 의미심장하고도 서늘한 말을 남겼습니다. 자신의 꽃이 우주에서 유일무이한 존재라고 믿었던 것이 수많은 평범한 장미 중 하나였다는 사실에 깊은 슬픔과 실망감에 휩싸여 풀밭에 엎드려 울었습니다. 자신이 가진 것이라곤 평범한 장미 한 송이와 작은 화산 3개뿐이라는 생각에 스스로가 대단한 왕자가 아니라고 느끼며 절망했습니다. 바로 그때 여우 한 마리가 나타났습니다. 어린 왕자가 함께 놀자고 청하자 여우는 자신이 길들여지지 않아 그럴 수 없다고 대답했습니다. 길들인다는 것이 관계를 맺는다는 의미이며 네가 나를 길들이면 우리는 서로에게 이 세상에서 단 하나뿐인 존재가 되는 거야 라는 여우의 설명에 어린 왕자는 비로소 자신의 별에 두고 온 꽃이 자신을 길들였을지도 모른다고 어렴풋이 깨닫기 시작했습니다. 여우는 만약 어린 왕자가 자신을 길들이면 자신의 단조로운 삶이 햇빛처럼 밝아질 것이며
다른 모든 발소리와 구별되는 어린 왕자만의 발소리를 기다리게 될 것이라고 말했습니다. 또한 황금빛 머리카락을 가진 어린 왕자 덕분에 황금빛 밀밭을 볼 때마다 그를 떠올리며 행복해질 것이라고 했습니다. 제발 나를 길들여줘. 여우의 간절한 부탁에 어린 왕자는 시간이 별로 없다고 망설였지만 여우는 길들이기 위해서는 인내심이 필요하며 매일 같은 시간에 찾아와 조금씩 더 가까이 다가앉는 의식이 중요하다고 가르쳐 주었습니다. 어떤 날을 다른 모든 날과 다르게, 어떤 시간을 다른 모든 시간과 다르게 만들어주는 것이 바로 의식이라고 말입니다. 그렇게 어린 왕자는 인내심을 가지고 여우를 길들였습니다. 마침내 떠나야 할 시간이 되었을 때 여우는 슬픔에 잠겨 울음을 터뜨릴 것 같았지만 길들여져서 정말 좋았다고, 이제 밀밭의 금빛을 볼 때마다 어린 왕자를 떠올릴 수 있기 때문이라고 말했습니다. 그리고 여우는 아주 중요한 비밀을 하나 알려주었습니다. 아주 간단한 비밀이야. 가장 중요한 것은 눈에 보이지 않는다는 것. 네 장미가 너에게 그토록 소중한 것은 네가 그 꽃을 위해 들인 시간 때문이야. 너는 네가 길들인 것에 대해 영원히 책임이 있는 거야. 너는 내 장미에 대해 책임이 있어. 어린 왕자는 그 말을 마음속 깊이 새기기 위해 가장 중요한 것은 눈에 보이지 않아. 나는 내 장미에게 책임이 있어 라고 되뇌었습니다. 여우와 가슴 아픈 작별을 한 어린 왕자는 다시 길을 떠나 철도 선로 변경인과 갈증 해소 알약을 파는 상인을 차례로 만났습니다. 선로 변경인은 어른들이 자신이 무엇을 쫓는지도 모른 채 그저 빛나는 급행열차를 타고 바쁘게 오갈 뿐이라고 했고, 오직 아이들만이 창문에 코를 대고 바깥 풍경을 진정으로 바라본다고 말했습니다. 어린 왕자는 아이들만이 자기가 무엇을 찾고 있는지 알고 있구나 하고 생각했습니다. 알약 상인은 일주일에 한 알만 먹으면 물 마실 필요가 없어 시간을 절약할 수 있다고 자랑했지만, 어린 왕자는 만약 내게 그토록 많은 자유시간이 있다면 나는 아주 천천히 샘물을 향해 걸어갈 텐데 하고 생각하며 어른들의 효율성 추구가 놓치고 있는 소중한 가치들을 떠올렸습니다. 어린 왕자의 이야기를 가만히 듣던 저는 마지막 남은 물 한 방울을 마시며 그와 함께 간절한 마음으로 우물을 찾아 나섰습니다. 사막의 밤이 깊어지고 별들이 총총히 빛나기 시작할 무렵 어린 왕자는 문득 말했습니다. 별들이 아름다운 건 보이지 않는 한 송이 꽃 때문이야. 그리고 사막 역시 아름다웠습니다. 어딘가에 우물을 숨기고 있기 때문이야. 그의 말에 저는 어린 시절 들었던 오래된 집에 숨겨진 보물 이야기를 떠올리며 깊은 깨달음을 얻었습니다. 그래, 집이건 별이건 사막이건 그것들을 아름답게 하는 것은 눈에 보이지 않는 것이지. 잠든 어린 왕자를 조심스레 안고 밤새도록 걷다가 동틀 무렵 마침내 우리는 사막 한가운데서 기적처럼 우물을 발견했습니다. 그 우물물은 단순히 갈증을 해소하는 액체가 아니었습니다. 별빛 아래에서의 고된 여정과 도르래의 정겨운 노래소리, 그리고 제8의 노력으로 함께 길어올린 마음에는 선물처럼 감미롭고 소중한 생명수였습니다. 어린 왕자는 물을 마시며 말했습니다. 아저씨네 사람들은 정원 하나에 장미 5천 송이를 가꾸지만 정작 자기들이 진정으로 찾는 것을 거기서 발견하지 못해. 하지만 그들이 찾는 것은 단 한 송이의 장미나 한 모금의 물에서도 발견될 수 있는 건데, 하지만 그것은 눈으로는 찾을 수 없어. 오직 마음으로 찾아야 해. 그 후 어린 왕자는 제게 양의 입마개를 그려달라고 부탁하며 바로 다음 날이 자신이 지구에 떨어진 지 정확히 1년째 되는 날이며 자신이 떨어진 곳도 바로 이 근처라고 말했습니다. 그 말에 저는 불길한 예감으로 가슴이 철렁 내려앉았지만 차마 아무것도 묻지 못했습니다. 다음 날 일을 마치고 돌아오는 길에 저는 멀리 담벼락 위에 홀로 앉아 누군가와 속삭이듯 이야기하는 어린 왕자를 발견했습니다. 그의 목소리가 들려왔습니다. 네 독이 괜찮을까?
나를 오랫동안 고통스럽게 하지는 않겠지. 그 말을 듣는 순간 저는 모든 것을 직감하고 미친 듯이 달려갔지만 그곳에는 어린 왕자의 발치에서 노란 뱀 한 마리가 모래 속으로 스르르 사라지는 모습만이 보일 뿐이었습니다. 창백하게 질린 어린 왕자는 슬프지만 다정한 눈으로 저를 바라보며 자기 별이 바로 그 자리 위에 있을 것이라고. 하지만 자기 몸은 너무 무거워서 가져갈 수 없으니 낡은 껍데기 같은 것이니 슬퍼할 필요 없어라고 저를 위로했습니다. 그가 자신의 별로 돌아가기 위해 뱀과 이미 약속했음을, 그 치명적인 도움을 받으려 한다는 것을 깨달았지만 저는 차마 그를 떠나보낼 수가 없었습니다. 그날 저녁 어린 왕자는 제게 아주 특별한 선물을 주겠다고 했습니다. 바로 그의 웃음소리였습니다. 제가 밤하늘의 수많은 별을 볼 때마다 그가 그중 어느 한 별에서 살며 웃고 있을 테니 모든 별이 마치 제게 다정하게 웃어주는 것처럼 보일 거라고 했습니다. 그것은 세상 그 어떤 것과도 바꿀 수 없는 소중한 선물이 될 것이라고. 때로는 제가 창문을 열고 하늘을 보며 웃을 때 친구들이 저를 이상하게 생각할지도 모르지만 저는 별들이 나를 웃게 한다고 자랑스럽게 말해줄 수 있을 거라고 했습니다. 그는 약속한 장소로 저를 오지 못하게 하려 했지만 저는 그의 마지막을 지켜보기 위해 조용히 그를 따라갔습니다. 그는 불안해 보였지만 자신의 꽃에 대해, 자신이 영원히 책임져야 할 그 꽃에 대해 마지막까지 이야기했습니다. 마침내 그의 발목 부근에서 섬광처럼 노란빛 한 줄기가 번쩍였고 그는 아무런 소리도 내지 않고 마치 가볍게 나무가 쓰러지듯이 천천히 모래 위로 쓰러졌습니다. 그리고 지금 그 일 이후로 벌써 6년이라는 긴 세월이 흘렀습니다. 저는 이 슬프고도 아름다운 이야기를 아직 아무에게도 온전히 털어놓지 못했습니다. 동료들은 제가 사막에서 기적적으로 살아서 돌아온 것을 무척 기뻐했지만 저의 마음 한구석은 여전히 깊은 슬픔으로 가득 차 있었습니다. 어린 왕자를 다시 볼 수 없다는 상실감 때문이었습니다. 혹시 여러분이 언젠가 아프리카의 광활한 사막을 여행하게 된다면 부디 서둘러 그곳을 지나치지 마시고 별빛이 쏟아지는 밤 잠시 걸음을 멈추고 기다려 주십시오. 만약 그때 황금빛 머리카락을 가진 맑고 순수한 웃음을 짓는 작은 아이가 여러분에게 다가와 무엇인가를 묻는다면 여러분은 그가 누구인지 금방 알아챌 수 있을 것입니다. 부디 그에게 친절히 대해주시고 제가 그를 얼마나 그리워하는지 전해주시길 바랍니다.